무더운 여름, 에어컨 없이는 정말 힘들죠. 하지만 걱정되는 건 바로 전기요금입니다. 오늘은 전기세를 확 줄이는 5가지 방법을 알려드릴게요. 첫 번째, 에어컨 온도는 26도에서 28도 사이로 설정하세요. 온도를 너무 낮추면 전기요금이 훌쩍 올라갑니다. 선풍기를 함께 틀면 체감 온도는 더 낮아지고 전기요금은 더 아껴져요. 두 번째, 낮에는 커튼과 창문을 꼭 닫아주세요. 햇빛이 들어오면 실내가 더워지고 에어컨이 더 열심히 돌아야 합니다. 커튼 하나만 잘 쳐도 시원함이 오래갑니다. 세 번째, 에어컨 필터는 한 달에 한 번 청소하세요. 먼지가 끼면 바람이 약해지고 전기 소모가 커집니다. 필터는 빼서 물로 헹구기만 해도 됩니다. 정말 쉬워요. 네 번째, 전자레인지, 밥솥같이 전기 많이 쓰는 기기는 시간대를 나눠 사용하세요. 특히 오후 2시에서 5시 사이는 피크 시간. 이 시간엔 전기요금이 더 비싸질 수 있어요. 다섯 번째, 에너지 바우처와 전기요금 할인 제도를 꼭 확인하세요. 저소득 어르신이나 독거노인은 여름, 겨울철 전기요금을 할인받을 수 있습니다. 복지로 크리나 한국전력 고객센터에서 신청할 수 있어요. 이 5가지만 기억해도 전기요금 정말 줄어듭니다. 덥다고 참지 마시고 똑똑하게 시원한 여름 보내시기 바랍니다. 감사합니다.